సో ఫ్రెండ్స్ డెమో చూసారు కదా, ఫుల్ సాగుతూ చూడండి. టెలిగ్రామ్లో ఉంటుంది అండ్ ఇన్స్టాలో ఉంటుంది. అక్కడ నుంచి ఫుల్ సాగుతూ చూడండి. ఎక్సలెంట్ ఉంది వీడియో, అందరికీ నచ్చుతుంది. నచ్చితే లైక్ చేయండి, కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ ఆన్లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. సో టెలిగ్రామ్ ఉంటుంది, అందులో జాయిన్ అవ్వండి అండ్ ఇన్స్టాలో ఫాలో చేయండి. అక్కడ నుంచి ఫుల్ సాగుతూ వీడియోస్ చూడొచ్చు. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్ బీట్ వర్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో లిరిక్స్ ఉంటుంది, దానికి ఎఫెక్ట్ కూడా యాడ్ చేసి ఉంటుంది. సో మీరు ఏం చేయాల్సిన అవసరం లేదు దీనికి. సో మొత్తానికి ఇలాగే వదిలేసేయండి. సో ఇక్కడ నుంచి ఫోటోస్ యాడ్ చేసుకోండి. 11 సెకండ్ 20 మిల్లీ సెకండ్ దగ్గర ప్లస్ ఐకాన్, మీడియా, ఫొటోస్, మీకు నచ్చిన ఏవైనా ఫొటోస్ కావచ్చు. సో నేను ఎగ్జాంపుల్గా ఏవో ఒకటి ఫొటోస్, ఈ ఫొటోస్ యాడ్ చేసి చూపిస్తా. ఫోటో 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ వర్క్ ద్వారా వచ్చి కట్ చేసుకోండి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ వర్క్ ద్వారా వచ్చి కట్ చేసుకోవాలి. సో లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. కంటిన్యూగా ఇలాగే ప్రతి ఫోటోని యాడ్ చేసుకోండి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ వర్క్ ద్వారా వచ్చి కట్ చేసుకోవాలి. సో లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఫ్రెండ్స్. కంటిన్యూగా ఇదే ప్రాసెస్తో మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. సో బాయ్స్ ఫొటోస్ యాడ్ చేసుకోవచ్చు, గర్ల్స్ ఫొటోస్ కూడా యాడ్ చేసుకోవచ్చు. మీకు నచ్చిన ఫొటోస్ని యాడ్ చేసుకోండి. సో లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. కంటిన్యూగా ఇదే ప్రాసెస్తో మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. సో నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్ మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి సేక్ ఎఫెక్ట్ యాడ్ చేద్దాం. సో దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇక్కడ ఫస్ట్ ఫోటో, సెకండ్ ఫోటో, థర్డ్ ఫోటో, 3 ఫొటోస్ మాత్రమే ఉంటాయి. ఒక్కొక్కటి క్లియర్గా ఎక్స్ప్లెయిన్ చేస్తా. వీడియోని మాత్రం స్కిప్ చేయకుండా చివరి దాకా చూడండి. సో ముందుగా ఏం చేద్దామంటే లాస్ట్ ఫోటో ఉందిగా, మూడవ ఫోటో, ఈ ఫోటోని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ వర్క్ ఓపెన్ చేస్తే సో ఇప్పుడు లాస్ట్లో ఫొటోస్ యాడ్ చేసుకుందాం. సో లాస్ట్ ఫోటో నుంచి కంటిన్యూ చేసుకోండి. సో ఇక్కడ 23 సెకండ్ 14 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటోని పేస్ట్ చేసుకోండి. సో మళ్ళీ దాని తర్వాత ఇంకో ఫోటో పేస్ట్. సో మళ్ళీ దాని తర్వాత ఇంకో ఫోటో పేస్ట్. సో 3 అయినాయి కదా, లాస్ట్ ఇక్కడ 4 ఫొటోస్. సో 4 ఫొటోస్ యాడ్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు సెకండ్ ఫోటో, ఈ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఒకటే ప్రాసెస్ చెప్తా, దీనికి కూడా సేమ్ ప్రాసెస్ ఫాలో అవ్వండి. సో ఇక్కడ 12 సెకండ్ 20 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో ఉందిగా, దీన్ని పేస్ట్ చేసుకోండి. సో ఈ ఫోటో పేస్ట్ చేసి 2 ఫొటోస్ వదిలేసి ఇంకో ఫోటో పేస్ట్. మళ్ళీ సేమ్ 2 ఫొటోస్ వదిలేసేయాలి, ఒక ఫోటో పేస్ట్ చేసుకోవాలి. సో లాస్ట్ వరకు సేమ్ ఉంటుంది. 2 ఫొటోస్ వదిలేసేయాలి, ఒక ఫోటో పేస్ట్ చేసుకోవాలి. 2 ఫొటోస్ వదిలేసేయాలి, ఒక ఫోటో పేస్ట్ చేసుకోవాలి. సో కంప్లీట్గా లాస్ట్ వరకు ఒక్కటే ప్రాసెస్ ఉంటుంది. కంటిన్యూగా ఇదే ప్రాసెస్తో మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. సో లాస్ట్ వరకు ఒక్కటే ప్రాసెస్ ఉంటుంది ఫ్రెండ్స్. కంటిన్యూగా యాడ్ చేసుకోండి. సో ఇక్కడ 22 సెకండ్ 16 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో లాస్ట్, ఇక్కడితో ఈ ఎఫెక్ట్ కంప్లీట్. సో మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు ఫస్ట్ ఫోటోదిగా ఈ ఫోటోని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు 2 ఫొటోస్ యాడ్ చేసుకోవాలి. సో ఇక్కడ 11 సెకండ్ 24 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో దిగా దీన్ని పేస్ట్ చేసుకోండి. సో మళ్ళీ దాని తర్వాత ఇంకో ఫోటో పేస్ట్. 2 ఫొటోస్ పేస్ట్ చేసి మధ్యలో ఈ ఫోటో యాడ్ చేసుకున్నాం, దీన్ని వదిలేసి మళ్ళీ 2 ఫొటోస్ యాడ్ చేసుకోవాలి. సో ఇది లాస్ట్ వరకు సేమ్ ప్రాసెస్. కంటిన్యూగా 2 ఫొటోస్ యాడ్ చేసుకోండి. సో 2 ఫొటోస్ యాడ్ చేసుకోవాలి, ఒక ఫోటో వదిలేసేయాలి, మళ్ళీ 2 ఫొటోస్ యాడ్ చేసుకోవాలి. సో లాస్ట్ వరకు సేమ్ ఉంటుంది. ప్రతి ఫోటోని ఇలాగే కంటిన్యూగా యాడ్ చేసుకోండి. ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ చేసుకోవాలి, ఫోటో మీద టచ్ చేసుకోవాలి అండ్ పేస్ట్ చేసుకోవాలి. సో కంప్లీట్గా సేమ్ ప్రాసెస్ ఉంటుంది. ప్రతి దానికి ఇలాగే మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. సో ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ చేసుకోవాలి, ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ చేసుకోవాలి. సో ఫ్రెండ్స్ ఇంతవరకు వీడియో చూసారు కాబట్టి నచ్చే ఉంటుంది. నచ్చితే మాత్రం లైక్ చేయండి, కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ ఆన్ చేయడం మాత్రం మర్చిపోవద్దు. సో ఇక్కడ లాస్ట్ 22 సెకండ్ పిక్స్ 22 సెకండ్ ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్ అండ్ వీడియో కూడా ఇంతటితో కంప్లీట్ అయినట్టే. సో చూసారు కదా ఫ్రెండ్స్ వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే లైక్ చేయండి, కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ ఆన్ చేయడం మాత్రం మర్చిపోకండి. సో ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా. షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని
ఎక్స్‌పోర్ట్ చేసుకోండి. థాంక్ యూ ఫ్రెండ్స్. థాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. జై హింద్.